พี่น้อง ผู้ใหญ่บ้านฟินแลนด์มาปังมาดังแท้วะ อุ้ย รวยคักรวยแน่ สร้างอีกแล้ว บัดนี้สร้างบ้านพักให้แดนเซอร์ สร้างบ้านพักให้ทัพพนักงาน บ่แม่นสร้างคอลอแคลขี้กะแตขี้กะตายนี่ สร้างบักใหญ่บักเต มีการทำพิธียกบวงสรวงอะไรทำให้เรียบร้อย พี่น้องเอ๋ย โอ้ย หน่อยหนึ่งก็สร้างบ้าน ก็ว่าสิแล้วแหละเนาะ เฮ็ดเหลือเฮ็ดสวนหย่อมเสียงแจ่ม เฮ็ดสำนักงาน ไปเฮ็ดฟินคลับ ไปเฮ็ดร้านกาแฟ เฮ็ดผลิตภัณฑ์ ยาสีแข้วกะเฮ็ด อิหยังกะยาดมฟินแฮงกะเฮ็ด โอ้ย ลาวจะแม่นบ่อยู่บ่เซา เงินคำว่าสั่นไหลมาเทมาปานน้ำแก่ง พี่น้องไปแสดงทั้งหลาย เอฟซีกะแตกจนล้นอ่างสนามสังกะสียะ พี่น้องเอ๋ย ช่วงปังช่วงดังของลาวพี่น้อง มื้อวานนั่นไปยกเสาเอกเสาโท อุ้ย เฮ็ดพิธีอย่างยิ่งใหญ่อลังการเหลือขนาด บ้านพักแดนเซอร์ซื่อๆก็ได้ ลาวอยากให้ลูกลาวอยู่สบาย พะนะว่านั่นน่ะ อยากให้อยู่ซุ่มกินเย็น อยากให้มีความสุข พะนะว่านั่นน่ะ ก็ยกเสาเอกเสาโท เจ้าพิธีก็พาเฮ็ดอย่างดีเด้ บัดยามเขาสิสร้างบ้านสร้างเฮือนสร้างซาน ก็ต้องอัญเชิญแม่ธรณีออกไปเด้ บ่ให้เฮามาสร้างเฮือนสร้างซานกวมเพิ่น อัญเชิญเพิ่นพุ้นละ ยกขันห้ามาเชิญส่วนตัว สาธุเจ้าแม่ธรณีผู้ผมยาวลากส้นนองสถิตแห่งห้องในพื้นมนุษย์สา มื้อนี้ฝูงผู้ข้ามาขอกล่าวอัญเชิญ บ่ได้ล่วงเกินพ่อเม็ดสิเฮ็ดนำข้องเขา ยังได้เอาขันห้ามาสมมาแม่ผู้ค้ำบุญหนุนส่ง ฝังดำลงอยู่นี่ มาขอส้นเพิงเย็น ความจำเป็นจะมาขอหยับขอย้าย บ่ได้ความได้ไกลมาว่อนไหว้บอกกล่าว ขอธรณีแก่นเหง้าว่อนเว้าให้รับขันแน่ทอน ซั่นตั๊ว ผู้เฒ่าเพิ่นพาว่า ก็หยิบเอาขี้ดินใส่ขันห้านั่นก็เชิญเพิ่นไปอยู่แก่หัวแก่ห้าวพุ้น บ่ให้อยู่หม่องนี้ เพราะว่าเฮาสิสร้างเฮือนสร้างซานหม่องนี้ สาธุ อันผู้ข้ามาขอสร้างนพฮาดเฮือนหิน ฝูงนาโคอย่าสู่เที่ยวทางนี้ บ่ให้นาโคเที่ยวทางนี้ เพราะว่าเฮาสิสร้างเฮือนสร้างซาน สาธุ ผู้ข้ามาขอสร้างนพฮาดเฮือนหิน ฝูงผู้อยู่ได้เฮือนให้อยู่เย็นอย่ามีฮ้อน สาธุ ผู้ข้ามาขอสร้างนพฮาดเฮือนหิน เงินคำไหลให้หลั่งมาปานน้ำ เพิ่นก็สิว่าไปซั่นตั๊วเนาะ บัดยกเสาเอกกัน เอาไส้มาแทกหม่องนั่นแทกหม่องนี้ เอาไส้แทกหม่องเฮาสิมัดอะนะ แทกหม่องแรก เอาหม่องนี้บ่ เอาหม่องกกเขาลายนี่บ่ ก็บ่เอา เอาหม่องปลายเขาย่องนี่บ่ บ่เอา เอาหม่องข้องเก้ากำ เอาหม่องค้ำเก้าปุ่มนี่บ่ ก็บ่เอา เอาหม่องอยู่ซุ่มกินเย็นนี่บ่ เอา ก็มัดเรียบร้อย ก็ยกเสาเอกเสาโทขึ้น ผู้ใหญ่บ้านฟินแลนด์ยกเรียบร้อย พี่น้องเอ๋ย ให้ค้ำให้คูณเด้อ ให้เจริญเจริญเด้อ เฮือนหลังนี้ก็อยู่ซุ่มกินเย็นเด้อ บ้านพักหลังนี้ก็อยู่ซุ่มกินเย็นมีความสุขเด้อ ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถงขาดไท ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ เบิกเพิ่นได้อยู่แล้วล่ะ ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ อันข้อยข้าแห่นำเป็นหมื่นเป็นแสน ใส่ข้อใส่แขนสุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังสุขังพลัง สุผู้สุคนสุตนสุท่านเถิดนะ เจริญ เจริญ เจริญแล้วเจริญอีก ฮุ่งแล้วให้ฮุ่งอีก เฮี้ยงแล้วให้เฮี้ยงอีก ดังแล้วให้ดังอีก ปังแล้วให้ปังอีก โอ้ย อ่อนซ้อนเพิ่นสร้างนั่นสร้างนี่ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ